네, 사천 시민 여러분 반갑습니다. 네, 아니 사실 오늘 날씨가 너무 갑자기 추워져서 한 분도 안 오실까봐 걱정을 많이 했는데 오늘 또 많이 끝까지 앉아 계셔 주셔서 너무너무 감사드리고 이왕 또 앉아 계신 거 끝까지 함께 해주실 거죠? 네, 여러분들이 중간에 가시면 노래 할 맛이 안 나요. 아시겠죠? 네, 감사합니다. 오늘 다현이를 실물로 보니까 좋다 생각하시는 분들 다 같이 박수와 함성! 자, 한 번 더 크게 박수와 함성! 감사합니다. 제가 여러분들께 첫 곡으로 들려드렸던 곡은요, 제 신곡인 야 놀자라는 곡이었고, 이어서 다음 곡은요, 삼천포 아가씨라는 곡을 준비했습니다. 아시는 부분 여러분 함께 불러주세요. 이번 부 조금만 부탁드립니다. 제가 다현 씨를 무대에서 본 게 이번이 2번째잖아요. 네. 근데 항상 김다현 씨, 다현 양의 그 팬분들은 굉장히 다현 씨를 너무 예뻐하는 게 보여요. 네. 그리고 꽃도 직접 주시고, 그쵸? 감사합니다. 아마 다현 씨의
센스 때문이 아닐까라는 생각도 드는데 오늘도 삼천포 오신다고 네. 선곡을 네. 해주신 건가요? 맞습니다. 네. 이 삼천포 아가씨라는 노래가 또 삼천포의 순수한 러브 스토리를 담고 있잖아요. 네. 사실 제가 아직 어리다 보니까 사랑을 잘은 모르지만 그래도 최대한 열심히 또 감정을 담아서 불러봤는데 괜찮았나요? 그렇다고 하십니다. 아, 김다연 최고래요. 아무래도 우리 다연 양의 순수한, 뭐랄까요, 순수한 영혼이 부르는 노래라고 할까요? 그런 느낌이어서 또 색다르게 다가오고 더 와닿는 느낌도 있는 것 같아요. 자, 그러면 또 기대가 됩니다. 우리 다연 씨의 다음 무대는 어떤 무대일지, 어떤 곡 준비하셨을까요? 다음 곡은 특별하게 저희 아버지께서 네. 직접 작사를 하셨어요. 오, 네. 네. 돈도 빵빵, 운도 빵빵, 여기 계신 모든 분들 빵빵하게 사시라고 아, 네. 네, 빵빵하게 살아보세를 준비했는데 네. 또 함께 해주셔야 하는 부분이 있거든요. 어떤 네. 구간이죠? 제가 네. 빵빠라빵 빵빵 하면 여러분들이 빵 해주시면 돼요. 네. 자, 연습 한번 해봐야 되겠죠? 좋습니다. 네. 다 같이 빵빠라빵 빵빵 빵! 빵빠라빵 빵빵 빵! 와! 좋습니다. 그렇게 해주시면 됩니다. 네. 자, 이제 그럼 준비가 다 된 건가요? 그럼요. 자, 그럼 제가 빵빠라빵 빵빵 하면 빵 하면서 다음 곡 들어보도록 하겠습니다. 여러분 준비되셨어요? 자, 김다연 씨의 다음 무대 만나볼 거예요. 빵빠라빵 빵빵 만나보시죠. 살아보세 준비하시고 빵빠라빵빵빵
다 같이 앵콜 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 감사합니다. 역시 우리 사천 시민 여러분들이 마음씨가 착하셔서 또 앵콜도 외쳐주셨네요. 너무 감사드리고 제가 이제 마지막 곡으로 앵콜곡 들려드릴 건데요. 그 전에 저희 아버지께서 또 작사하신 빵빵하게 살아보세가 대박 날 것 같아 하시면 다 같이 손머리 위로 하트. 자, 그러면 사천시가 최고다 하시면 한 번 더 손머리 위로 하트. 자, 이번엔 옆 사람 보면서 늘 건강하시고 행복하시라고 옆 사람 보면서 한 번 더 손머리 위로 하트. 여러분, 반대쪽에 계신 분이 못 받으시면 서운하시니까 이번에 한 번 더 반대쪽 보고 손머리 위로 하트. 감사합니다. 여러분, 하트 서로 주고받으시니까 좋으시죠? 그렇다면 오늘 저를 TV가 아닌 실물로 보니까 어때요, 여러분? 예쁜 만큼 손머리 위로 하트. 감사합니다. 저도 박동식 시장님과 우리 시민 여러분, 그리고 늘 함께 해주시는 우리 얼씨구 다이어트님들 사랑합니다. 네, 여러분, 마지막 곡 들려드리기 전에 여러분, 사천에 소원이 있대요. 바로 우주항공청을 유치하는 건데 여러분들도 그렇게 되길 바라시죠? 그러신다면 한 번 더 손머리 위로 하트. 좋습니다. 꼭 우주항공청이 꼭 유치되기를 저도 바라도록 하겠습니다. 그러면요, 여러분, 이제 제가 마지막 곡 신나게 메들리를 준비했는데 아시는 곡으로 엮어왔으니까 여러분 함께 불러주시고 춤도 같이 춰주시고 그렇게 해주실 거죠? 좋습니다. 추운 시간 이렇게 끝까지 함께 해주셔서 너무너무 감사드리고 돌아가시는 길도 모두 안전하게 돌아가셨으면 좋겠습니다. 마지막 곡 메들리 띄워드리고 인사드리겠습니다. 지금까지 가수 김다연이었습니다. 감사합니다. 함께 불러주세요. 울고 넘는 우리지만
네, 지금까지 김다연님의 무대였습니다. 여러분 큰 박수 부탁드리겠습니다. 네,